చేద్దామని చెప్పి డిసైడ్ అయ్యాను అనమాట. దీనివల్ల మనకేం పెద్దగా లాభం ఉండదు, ఎందుకంటే మనం ఏమి కూరగాయలు పళ్ళు ఇవేం పండించుకోవట్లేదు. అట్లీస్ట్ ఇలాంటి చిన్న చిన్న పూల మొక్కలు అండ్ ఇలా గ్రీనరీ పచ్చగా మార్నింగ్ చూస్తూ ఉంటే చాలా హ్యాపీగా ఉంటుంది అన్న ఉద్దేశంతో అయితే నేను ఈ గార్డెనింగ్ స్టార్ట్ చేశాను. సో థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో. టేక్ కేర్, బాయ్. సో చూస్తున్నారు కదా, పక్కన నుంచి ఇలా చూస్తూ ఉంటే ఎంత ముద్దుగా ఉందో. అండ్ మనీ ప్లాంట్ చెప్పాను కదా, మొత్తం ఇంకా కింద నుంచి కూడా 5 వచ్చేసాయంటే ఒక బంచ్ లాగా పైకి వచ్చేసి ఇంకా అలాగే దాన్ని ఒక థ్రెడ్ సాయంతో పైకి కట్టేస్తారనమాట. సో చాలా అందంగా ఉంటుంది చూడడానికి. మనీ ప్లాంట్కి సంబంధించిన వీడియో ముందు కూడా ఉంది, దానికి సంబంధించిన ఇమేజెస్ అండ్ లింక్ కూడా నేను డిస్క్రిప్షన్లో మీకు షేర్ చేస్తాను. అండ్ ఇలాంటి గార్డెనింగ్కి సంబంధించిన మరిన్ని వీడియోస్ మన ఛానల్లో ఉన్నాయి, ప్లీజ్ వాచ్ చేయండి. అంతకంటే ముందు మన ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి. టేక్ కేర్, బాయ్.